오늘은 저희 옆 동네 아파트도 약간 고방이긴 한데 일반 아파트 정도 높이에요. 그래서 그 정도일 경우에는 어떤지를 좀 보여드리려고 어, 이제 이쪽으로 이사를 올까 지금 고민하고 있는 곳이기도 합니다. 또 하필이면 요건 좀 편집해야 되겠네요. 저 버스, 저 차 지나가고 난 다음에 여기 근래 들어서 계속 이사하고 들어오고 하시는 분들이 많이 있으세요. 예, 지금 보시는 언덕 정도가 일반 아파트들이죠. 자, 이제 저도 똑같이 3단으로 스로틀로 당기고 올라가 볼게요. 그러니까 저희 집은 어, 거의 산이에요, 산. 그러니까 오해들을 되게 많이 하시는데 보통은 아파트 이 정도거든요. 이 정도면 이 정도 나와요. 그러니까 한 요 정도는 나오는 것 같아요. 그러니까 제가 몇 군데 더 실험을 좀 해볼 건데 일반적으로 아파트 요 정도예요. 그러니까 저희 집 아파트 올라가는 거를 너무 보시고 너무 실망하셨다고 하시는 분들이 계셔서 어, 저희 아파트는 자동차도 올라오는데 결계되는 곳이에요. 이 정도보다도 훨씬 더 이렇게 내리막길로 보이실지 모르겠는데 이 정도 내리막길 올라오는 거는 한번 스타트 땡기면 한 40까지는 무난히 올라오는 것 같아요. 왜 갑자기 태세를 바꿨냐고 하실지 모르겠는데 제가 다른 저희 동네에 학교가 두 개 있어요. 근데 불법으로 그 학생들이 스쿠터를 타요. 근데 제가 그 스쿠터 타고 올라가는 모습을 봤거든요. 못 올라가더라고요. 저 영상을 찍어서 보여드리면 조금 이해가 되실까? 생각을 하고 촬영을 할까 하다가 그 친구 학교 생활에 힘들어질까봐 제가 고 저희 집 바로 옆 동네를 한번 지금 다시 한번 올라가 볼게요. 이거 오해들을 많이 하세요. 일반적으로 아파트는 요 정도입니다. 이렇게 저희 집이 유독 높은 거예요. 자, 여기서 똑같이 아까처럼 그냥 스타트 할게요. 이제 요 정도 고바에서 시작하는 거는 어쩔 수 없대요. 싱글 뭐 이거의 한계이기도 하고 이 자전거 자체 무게가 있어서 이제 속도가 조금만 붙어도 그냥 요 정도는 무난히 이렇게 올라가는 것 같아요. 그죠? 요 정도는 그냥 올라가는 것 같습니다. 한 40? 정도는 그냥 무난히 올라가는 것 같아요. 그러니까 오해는 안 하셨으면 좋겠어요. 저희 아파트가 이제 제 영상을 요거랑 다음 영상하고 같이 약간 교차로 보여드릴게요. 아마 보시면 깜짝 놀라실 정도로
저희 집의 높이 자체가 아예 수준이 다른 높이에요. 아, 이제 여기 한번 올라가 볼게요. 경사도는 같이 측정을 해드려 봐야겠다. 이 정도면 경사이 나오는 거죠. 그죠? 보신 것처럼 이 정도는 무난히 나오는 것 같습니다. 이제 저희 집 쪽으로 가볼게요. 자, 우선 아까 올라왔었던 오르막이고요. 아, 이거 디스크 패드 정렬이요. 이거 오토바이 패드라서 정렬 안 된다고 그러던데. 일단 자전거 저희 용인 쪽에 요것도 같이 요런 자전거도 이제 수리가 가능할 것 같다라고 전화 통화로 해서 이제 갔었어요. 갔더니 뭐라고 얘기를 해주셨냐면, 이거는 작정하고 오토바이를 자전거처럼 만들어 놓은 애다라고 하시더라고요. 그러니까 모든 부품을 오토바이 부품을 써놓고 모터만 전기 써놓은 거라, 사실 이건 그냥 오토바이 가까운 거라서 오토바이 매장 가셔야 되고, 이거는 디스크 정렬 이거는 할 수가 없는 애다. 뭐 뭐라고 얘기하셨는데, 그러니까 양쪽에서 잡아주냐 한쪽에서 잡아주느냐 뭐 이거 얘기하시더라고요. 근데 요거는 한쪽에서만 잡아주는 거라 정렬이 아니라 아예 대져 있는 거라 소리가 나는 거고, 오토바이도 소리가 나는 건데 이게 소리가 묻히는 이유는 엔진 소리 때문에 묻히는 거라고 하시더라고요. 그래서 뭐 전 잘 모르니까 전문가들이 그러면 그러려니 하고 있죠. 자, 이게 저희 집 고바입니다. 이제 보여드릴게요. 여기서부터 그냥 이렇게 스타트를 합니다. 이게 저희 집 올라가는 것들 중에서 두 번째로 언덕이에요. 첫 번째 언덕은 처음에 시연해 보여드렸었던 그 언덕이고, 이게 한 두 번째로 높은 언덕이에요. 그러니까 요 정도는 나와요. 이 정도는. 그러면 그러면 이제 구매하시는 분들은 생각을 해보셔야죠. 듀얼 모터를 이제 사용하시면서도 막 되게 세게 달리시고 싶으신 분들은 이거 선택하시면 안 될 것 같고요. 그냥 저처럼 그냥 취미로 그냥 돌아다니면서 이런저런 풍경도 찍고 그냥 이런저런 촬영도 좀 하고 싶고 하시는 분들은 사셔도 돼요.
그리고 저 개인적으로 이 공도 바이크에 불만은 하나밖에 없어요. 물어볼 데가 없다는 거. 물어볼 데가 없다는 게 제일 힘든 일이죠. 커피를 너무 안 마시고 달렸더니 다 흘렸습니다. 그래서 오늘은 다른 언덕을 올라가면서 좀 비교를 해드려 봤는데, 제가 언덕 올라가면서 이 고바이는 자꾸 고바이라고 그러니까 고바이가 뭐냐고 물어보시는 분들도 있던데, 그 언덕의 높이입니다. 이 아침에 이렇게 탈 때마다 느끼는 건데, 아침 운동하시는 분들, 어르신분들이 진짜 많아요. 반성하게 됩니다. 오늘은 여기까지 해야 될 것 같습니다. 오늘 아침에 둘째가 뭐라 그랬더라? 무슨 영화를 하나 보여달라 그랬는데, 캐치핑? 카추핑? 아무튼 그 영화를 보여달라고 하더라고요. 그래서 뭐 애엄마가 예매는 했는데, 이게 조금 마음에 걸려요. 이렇게 흔들흔들거리는 게. 아무튼 오늘은 여기까지 하겠습니다. 언덕 올라가는 거에 대해서 여기 한번 올라가 봐 주시면 안 돼요, 뭐 이런 것들 있으시면 장소를 얘기해 주세요. 제가 아마 너무 멀지만 않으면 가서 한번 올라가 보고 측정해 드릴게요. 이상입니다. 주말 잘 보내시고요.